매우 바쁜 당신을 위한 1분 차박 캠핑 정보. 이름 수주팔봉, 충북 충주시 설미면 토게리 417-8 티맵, 카카오맵, 네이버 지도. 수주팔봉 검색 OK. 빈센조 17화 촬영지로도 유명. 편의시설 매점 2, 식당 1, 커피숍 1, 유료 글램핑장 1, 화장실 2, 수도가 1, 청결도 반반. 출렁다리 근처에는 근래에 맞는 깨끗한 화장실이 있으며 잘 운영 관리되고 있다. 하지만 야영지 근처 오래된 화장실은 그저 있어서 감사한 정도이다. 캠퍼들을 위한 정보. 화기 OK, 취사 OK, 야영 OK, 차박 OK. 앞에 흐르는 달천강은 수심이 얕고 물이 깨끗하다. 야영지로 내려가는 길은 커다란 자갈길이며 이륜구동 차량으로는 빠져서 애먹기 십상이며 터바닥 긁기 십상이다. 진로 밖에는 왕복 2차선 도로밖에 없어서 일반 승용차의 경우 주차하기 매우 곤란하다. 출렁다리 근처에는 일반 도로와 주차장이 이어져 있어 경치만을 즐기기에는 아주 편리하다. 심지어 출렁다리로부터 하이킹 코스로도 이어지니 이 점을 잘 기억하자. 2022년 4월에서 10월에 걸쳐 공사가 끝날 예정이었으나 세계 정세로 인해 계속 지연되었고 충주시에서는 2023년 봄에 공사가 완료될 것으로 예상하고 있다. 현재는 야영장으로의 차량 진입 및 캠핑, 차박이 금지된 상황이다. 공사 내용은 야영장 진로의 확장, 그리고 화장실과 사무실의 개선이다. 장점, 경치가 훌륭하다. 차로 접근하기가 편리하다. 수도가, 화장실, 매점이 있다. 물놀이하기에 너무 좋다. 무료이다. 단점, 야영장 쪽에는 사륜구동이 아니면 곤란할 수 있다. 야영장에 진입이 어려운 차량은 주차가 많이 불편하다. 충북 최고의 캠핑 차박 성지 중 하나로 너무 유명하다. 영상 속에 한적함은 개방하는 순간 삭제될 것이다. 이상 로밍베어의 클라우드였습니다.